హోలీ పండుగను శ్మశానంలో లభించే చితిభస్మంతో జరుపుకుంటారనే విషయం మీలో ఎంతమందికి తెలుసు? శ్మశానంలో చితిపై కాలిన భౌతికాయం తాలూకా బూడితో హోలీ పండుగను జరుపుకుంటారు. విశ్వేశ్వరుడు కొలువు తీరిన వారణాసి క్షేత్రంలో శ్మశానంలో దొరికే బూడిదతో హోలీ వేడుకలు జరుపుకుంటారు. ఈ హోలీని మసాన్ కి హోలీ, మసాన్ హోలీ అని కూడా వారు పిలుచుకుంటూ ఉంటారు. వారణాసిలోని హరిశ్చంద్ర ఘాట్లో మహాశ్మశాన్ హారతి అనంతరం మసానికి హోలీ జరుపుకుంటారు. ఈ హోలీ వేళ సాధువులు, శివభక్తులు పరమేశ్వరుని పూజించిన అనంతరం చితికాలిన అనంతరం వచ్చిన బూడిదతో హోలీ నిర్వహిస్తారు. ఈ సంవత్సరం మార్చి 11వ తేదీ ఈ మసాన్ హోలీ జరుపుకున్నారు. వారణాసిలో రంగభరి ఏకాదశి రోజున ఈ హోలీ పండుగ ప్రారంభమైంది. ఈ రంగభరి ఏకాదశి నుంచి 6 రోజుల పాటు ఈ హోలీ వేడుకలు జరగనున్నాయి. రంగభరి ఏకాదశి 2వ రోజున మసాన్ హోలీ జరుపుకుంటారు. మసాన్ హోలీ రోజు కాశీలోని హరిశ్చంద్ర, మణికర్ణక ఘాట్లలో శివుడు తన అనుచరులతో వింత హోలీ ఆడతారనే నమ్మకం ఉంది. ఈ పండుగ వేళ వారణాసిలో చితిలోని బూడిదను ఉపయోగించడం ద్వారా జీవితం తాలూకు అస్థిరత తొలగిపోతుందని నమ్ముతారు. చితి జ్వాలలు మృతుని అవశేషాలను కాల్చేస్తాయి. అలాగే బూడిదతో హోలీ జనన మరణ శాశ్వత చక్రాన్ని గుర్తు చేస్తుందని విశ్వసిస్తారు. ఇక హోలీ వేళ వినియోగించే శారీరక తాలూకా బూడిద మనసు, ఆత్మ నుంచి కాలుష్య కారకాల్ని తొలగించే ప్రక్షాళన ప్రభావాల్ని కలిగి ఉంటుందని విశ్వసిస్తారు. వారణాసిలోని శ్మశానంలో హోలీ వేళ ఒకరిపై ఒకరు బూడిదను పూయడం ద్వారా ప్రజలు ఆధ్యాత్మిక ఉల్లాసంతో పాటు అంతర్గత శుద్ధీకరణ జరుగుతుందని చెప్తారు. అదేవిధంగా మసాన్ హోలీ వేడుకల్లో విభిన్న మతాల వారు పాల్గొంటారు. దీంతో స్థానిక ప్రజల్లో మత సామరస్యం, ఐక్యతను పెంపొందిస్తోంది. ప్రతి సంవత్సరం ఫాల్గుణ మాసంలో పౌర్ణమి రోజున హోలీని జరుపుకోనుండగా వారణాసిలో హోలీ రంగభరిని ఏకాదశి 2వ రోజున జరుపుకుంటారు. శివయ్యను స్తుతిస్తూ ప్రజలు మహాశంషాన్, మణికర్ణక ఘాట్ వద్ద హోలీ ఆడటానికి గుమ్మిగూడతారు. నాగసాధువులు, శివభక్తులందరూ తెల్లవారుజాము నుండి మణికర్ణిక ఘాట్ వద్ద గుమ్మిగూడతారు. ఇక్కడ శివభక్తులు ఫాక్వా పాటను ఆశువుగా పాడి జనన మరణాలు 2 కాశీలో జరగటం అత్యంత పుణ్యప్రదమనే సందేశమిస్తారు. మధ్యాహ్నం శివయ్య స్నానం చేసే సమయం కాగానే భక్తుల ఉత్సాహం తారాస్థాయికి చేరుకుంటుంది. హిందూ వేదాలు, గ్రంథాలు, విశ్వాసాల ప్రకారం ఈ హోలీ పండగలో విశ్వనాథుడు, దేవతలు, యక్షులు, గంధర్వులు అందరూ పాల్గొంటారు.